พุ้นนะครับผมพี่น้อง อุ้ย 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 พี่น้อง พุ้นน่ะ เบิ่งแน่ อุ้ย พุ้นน่ะ อุ้ย พี่น้อง อุ้ย หมู่บักใหญ่หนึ่งครับ พุ้นน่ะ พุ้นน่ะพี่น้อง ออกไปพุ้นอีกบ่ ป๊าด พี่น้อง หมู่ใหญ่ขนาดครับ หมู่นี่ครับ ป๊าด นั่นแหละ นั่นแหละนะ อยู่หั่นละอ้าย พี่ ป๊าด หมู่ใหญ่ หมู่ใหญ่พี่น้อง เบิ่งแน่ บุ้ย หมู่บักใหญ่เลยครับผม พี่น้อง พุ้นนะครับ เบิ่งแน่ เดี๋ยวไปแน่ครับผม พี่น้อง พุ้นนะครับ สวัสดีครับ บ่าวบอยแดนดินถิ่นอีสานครับ ขอกราบสวัสดีพี่น้องเอฟซีบ่าวบอยแดนดินถิ่นอีสานครับ แล้วก็ขอกราบสวัสดีเอฟซีของพี่ฮอดดินถิ่นอีสาน น้องเมฆ น้องไอ แดนดินถิ่นอีสานพาเลาะครับ ทีมงานกระท่อมน้อยสามหลังนะครับผม มื้อนี้มาเลาะเบิ่งเห็ดนะครับผม มื้อนี้เป็นเสาร์วันที่ 4 ครับ เดือนกันยานะครับผมพี่น้องครับ มากับพี่ฮอดดินสองคนครับ น้องเมฆ น้องไอบ่ได้มาครับผม บ่าวโจก็บ่ได้มาครับ มื้อนี้สิหมานบ่หมานนะครับ จั่งใดก็ฝากพี่น้องติดตามมาเป็นกำลังใจให้ลูกให้หลานนี้นะครับ เดี๋ยวมาลุ้นนำกันครับผม สวัสดีครับ น้องครับ เบิ่งเห็ดปวกขอดอครับผม โอ้ย เบิ่งนะพี่น้อง ที่ต้นสาด ครับอีกครับ โอ้ย ลืมเอาปุ๋ยมาอ้อยไว้พี่น้อง เบิ่งนะครับ อนาถาอีหลีพี่น้อง ขาน้อยๆ หลอดๆ ครับ ลืมถือปุ๋ยมานำครับผม พี่น้องครับ บ่าวบอยมาพ้อเห็ดอีกแล้วพี่น้อง คุณพี่น้อง นะครับ ว้าว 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 เบิ่งแน่ครับผมพี่น้อง เอิ้นพี่ฮอดดินกำลังมาครับ โอ้ย พี่น้อง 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 โอ้ย จุ่มนี่พี่น้อง โอ้ย นะครับ พี่ฮอดดินกำลังมาครับผม ครับผมพี่น้อง โอ้ย มาพ้อกันตอนอายุ 70 เลยพี่น้อง 70 ยังแจ๋วนะครับ ดินกำลังมาฮอดครับ เดี๋ยวรอพี่ฮอดดินมาเก็บนำกันครับผม ครับผมพี่น้องครับ เก็บนำกันครับ พี่ฮอดดินก็เก็บอีกฝั่งหนึ่งครับ ทุนแฮงบ่ได้ บายแฮงบ่ได้ ก็ค่อยๆ เฮ็ดเอาครับผม เห็ดก็เริ่มบานแล้วครับผมพี่น้อง มันก็บาน เอาไปแช่น้ำเกลือบ่พี่ฮอดดิน แช่น้ำเกลือล้างดีๆ ครับผมพี่น้อง ไปหมกครับบัดนี้ครับ คันบ่ซั้นก็หมกใส่ไข่ ผัดใส่ไข่ครับผมพี่น้องครับ ครับผมพี่น้อง ดึงเอาโลดครับผมพี่น้อง หักเอาเลย หักเอาเลย ดอกเพิ่นบาน หักเอาโลดครับ ครับ พี่น้อง เฒ่าแล้วครับ เฒ่าคือผู้เก็บนี่แหละครับผมพี่น้อง ครับ ครับผมพี่น้อง อีกหนึ่งดอกครับ ปวกขาวดอครับพี่น้อง เห็ดปวกตาบครับพี่น้อง เห็ดปวกตาบ เห็ดปวกตาบครับ ครับผมพี่น้อง บ่าวบอยเลี้ยวไปเห็น นะครับพี่น้องครับ เป็นดอกเห็ดอยู่ครับ แต่ว่าเราบ่เห็ดอีหยังครับ นี่เลี้ยวมา ว่ามีเห็ดปวกอยู่พี่น้อง เอ้ย ตาย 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 พี่น้อง พี่น้อง ป๊าด พี่น้อง พุ้นน่ะ อุ้ย ออกแบบยาวเลยอ้าย ออกแบบหลาย พุ้น พุ้น พี่น้อง พุ้นนะครับ อุ้ย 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 พุ้นนะครับผมพี่น้อง อู้ ผีพี่น้อง ป๊าด พุ่นครับ พุ่น บ่าวบอยมาพ้ออีกแล้วครับ อันนี้ดอกนี่งามอยู่ครับผมพี่น้อง พุ่นนะครับ สวยอยู่นะครับ จุ่มนี่ห้าหกดอกงามอยู่ครับผมพี่น้อง แข็งๆ เลยครับ โอ้ อึ๊บ อึ๊บ นี่ ค่อยๆ ดึงเอาครับ นี่ อึ๊บ โอ้ย พี่น้อง ดอกยังงามอยู่ครับผมพี่น้อง จุ่มนี่ดอกงามอยู่ครับ พี่น้อง บ่คือจุ่มเมื่อกี้ครับ จุ่มเมื่อกี้บานเต็มเลยครับ ครับ ขาวๆ ใหญ่ๆ ครับผม พุ่นนะครับผมพี่น้อง อุ้ย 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 พี่น้อง พุ่นน่ะ เบิ่งเนี่ย อุ้ย พุ่นน่ะ อุ้ย พี่น้อง อุ้ย หมู่บักใหญ่หนึ่งครับ พุ่นน่ะ พุ่นน่ะพี่น้อง ออกไปพุ่นอีกบ่ ป๊าด พี่น้อง หมู่ใหญ่ขนาดครับ หมู่นี่ครับ ป๊าด นั่นแหละ นั่นแหละ นั่นอยู่หั่นละ อ้าย พี่ ป๊าด หมู่ใหญ่ หมู่ใหญ่พี่น้อง เบิ่งแหน่ บุ้ย หมู่บักใหญ่เลยครับผม พี่น้อง พุ่นนะครับ เบิ่งแหน่ เดี๋ยวไปแหน่ครับผม พี่น้อง พุ่นนะครับ โอ้ย หมอเขาเคยมาเอาตัวนี้ แม่น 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 พี่ฮอดิน อุ่น ผู้คนนี้ไก่ใบตองเต็ม เออ เกิดแบบหลายพี่น้อง โอ้ย ขนคิงลุก พี่น้องครับ มา มา มาครับ มาเก็บเห็ดนำกันครับ กับบ่าวบอยครับ อย่าดึงแฮงนะครับ ผมมันสิเปื่อย อิ้ว นะครับ มื้อวานนี่บ่ได้มานี่ อ้าย ข่อยบ่ได้มานี่เด้ มื้อวานนี่ แม่นบ่ แบบหลายเลยพี่น้อง หมู่นี่แบบใหญ่เลยครับ หมู่ใหญ่แฮงครับ พี่ฮอดินก็เก็บอีกฟากหนึ่ง เก็บคนละหม่องละแกครับผมพี่น้อง บ่าวบอยก็สิเก็บอีกหม่องหนึ่งครับ มาเก็บนำกันครับ หลายเลยล่ะครับผมพี่น้อง หมู่นี่หมู่ใหญ่เลยครับ มื้อวานนี่บ่าวบอยบ่ได้มาฮอดหม่องนี้ครับ ดึงเอาเลยอ้าย ดึงเอาเลย หม่องนี้ครับผม ดึงเอาโลดครับพี่น้อง ป๊าด อืด ตาสะออนครับผมพี่น้องนะครับ หมู่บักใหญ่เลยพี่น้อง หัวหมู่บักใหญ่ ดีใจครับพี่น้องครับ เบิ่งนี่พี่น้อง ป๊าด อ้าย คันมื้อวานนี่แบบงามเลยเด้นี่ มื้อวานนี่บ่ได้ย่างมานี่ครับผมพี่น้อง นี่ครับ ยังว่ามื้อวานนี่บ่ได้มานี่ โอ้ย ยังเสียดายอยู่เลย มึงไง มึงไงพี่น้อง โอ้ เสียดายแฮง น่าจะได้ย่างมานี่มื้อวาน ครับผมพี่น้องครับ โอ้ ไปล้างเอาครับผมพี่น้อง พี่น้อง พี่น้องผม พี่น้อง เก็บไปเลยครับ คนละแกละมุมครับผมพี่น้อง บ่เสียเวลาครับ ดึงเอาเลยนะครับพี่ โอ้ มื้อวานนี่ดอกสีงามเลยล่ะ มื้อวาน มื้อวานนี่ ซ้ำดอกที่ข่อยได้เลยล่ะ อ้าย มื้อวาน ครับ มึงแน่พี่น้อง เก็บไปเรื่อยๆ ครับผมพี่น้องครับ อยู่ทางพุ่นก็มี ข่อยเห็นอยู่ มันออกหลายแฮงยังวะ หมู่ใหญ่เลย เดี๋ยวพี่น้องมาเบิ่งหมู่นี่ครับ มาเบิ่งหมู่นี่พี่น้อง พุ่นน่ะ พุ่นน่ะ ออกไปพุ่นบักไกลหนึ่งพี่น้อง พุ่นน่ะ เบิ่งแน่ครับผมพี่น้อง ยาวเป็นยาวเลยครับ ยาวเป็นสายเลยจ้าพี่น้อง บ่าวบอยบ่มา มื้อวาน มื้อวานนี่ลูกหลานบ่ได้มา โอ้ย อ้าย เดี๋ยวให้ขออันนี้นะ เก็บ เก็บ เก็บเลย เก็บเลย ตรงนี้พี่น้อง โอ้ พุ่นน่ะ โอ้ย มาบ่พอ มื้อวานนี่สิได้งามอยู่ครับผม มื้อวานนี่ พี่น้อง ตรงนี้พี่น้อง โอ้ย ตาย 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 กระตาข่อย มาเก็บนำกันครับพี่น้อง ตื่นเต้น ตื่นเต้นอีหลีครับผม เก็บบ่ทันได้หมดจ่อยพี่น้อง มื้อวานนี่อันเห็นพ่อใหญ่หนึ่งลาวย่างมานี่ล่ะ เขาก็เลยบ่ได้ย่างลงมา ลาวมากับหมาลาว มันบานเบิดล่ะ แบบใหญ่นะครับ แบบงาม เก็บใส่กะต่าไปนำครับ พี่น้อง เก็บ เก็บ พี่ฮอดินเก็บ นี่ตัวเสียง เอาไปละลายน้ำเกลือเอา มึงเนี่ยครับ หมู่ใหญ่มากๆ อึ๊บ อึ๊บ ค่อยๆ บายครับผมพี่น้อง เพราะเพิ่นบานเต็มที่แล้วครับ เพิ่นบานเต็มที่ เพิ่นบานเต็มที่แล้วครับผม บานเต็มเลยพี่น้อง เต็มดงเต็มดอนครับ โอ้ย หอยเดียครับผมพี่น้อง หอยเดีย ตัวงามๆ ครับ บ่เอาครับผมพี่น้อง แต่แซ่บๆ ครับผมพี่น้อง แต่เสียดายแฮงมื้อวานนี่คันมานั่น โอ้ย คันมานี่ก็สิได้ย่างเลาะมาทางฮอดพี้อยู่เด้นี่ มันเกิดได้เบิดหลาย ฮะ อ้อมที่อ้อมแดน เออ ออกแบบหมู่ใหญ่เลยแฮง มื้อวานนี่ โอ้ย ก็สิได้แต่ดอกงามๆ มันบ่เป็นทางเลย นี่ดอกบานแฮงครับผมพี่น้อง ดอกบานแฮง ดอกบานแฮง พี่ฮอดินเก็บเอาอยู่พุ่นครับ อึ๊บ ถอนเอา ถอนเอาโลดครับผมพี่น้อง เป็นป่า ป่าใหญ่แฮงครับ เป็นป่าเป็นดงเลยครับ ปวกขอดอครับพี่น้องผม โอ้โห มื้อวานนี่คันมีคนมาเอานำ คือสิคักแบบคัก เมื่อวานนี่งามพอดีเด้นี่ งามพอดีแบบส่ำเขาได้ไปมื้อวานนี่ล่ะ เนาะ เก็บกันยาวๆ เลยครับผม อันนี้มันเขา อ้าย เขาบ่เอา โอ้ พี่น้อง น่ะ เบิ่งครับผม หมู่นี่ครับ จุ่มเดียว เสียดายเห็ดเด้พี่น้องเอ้ย บ่ได้มา ดอกเพิ่นก็โรย โรยไปนำครับ เออ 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 ไปเลย การบ่พออีก ข้างหลังเขาก็บ่ทันได้เก็บเอาเด้อนอนบักหลายหนึ่งนะ ถอนออกครับผมพี่น้อง อึ๊บ สนุกล่างแล้วพี่น้องเอ้ย ปานนี้ ค่อยๆ เซ้าน้ำล้างเอาครับผมพี่น้อง ออกหมู่ใหญ่แฮงครับ ปื๊ด นะครับ น้อง เบิ่งครับผม พี่หัวดิน พี่หัวดินเพิ่นอันเหลือใจว่าเห็ดเพิ่นบาน ครับผม เบิ่งครับผมพี่น้อง โอ้ย อย่าบอกปอมมื้อวานนี่เด้ มื้อวานนี่มาบ่ฮอดพี่น้อง ครับ หม้อใหญ่ผู้เฒ่าเพิ่นล้างดีๆ เด้อครับผม เฮ็ดแนวนี้ ผู้เฒ่าเพิ่นขยัน เพิ่นหมั่น เพิ่นล้างดี นี่ครับ สวยๆ ครับ มึงนี่แหละครับพี่น้อง โอ้ย ดอกเห็ดครับ โอ้ย พี่น้อง ขีบเอาเลยครับ มันว่างดีบ่ได้ดอกครับผมพี่น้อง โอ้ย หอมเห็ด หอมเห็ดเถาพี่น้อง หอมเห็ดเถา ครับ เก็บกันมันๆ ครับผม เบิ่งแหน่พี่น้องผม โอ้ย นี่จะเอาไปล้างหมกเหรอครับผมพี่น้อง แกงบ่ได้ แกงก็ได้อยู่หรอกครับผม แกงได้อยู่ ล้างดีๆ แกงครับ ครับผม ปีกายนี่ก็ออกแบบนี้แหละครับ แต่ว่าได้งามกว่านี้อยู่ครับผมพี่น้อง พี่น้อง ครับ พี่น้องเอ้ย ตาเสียดายครับ ครับ มึงแน่ครับผมพี่น้อง เก็บเห็ดหมู่เดียวเต็มตาแล้วครับผมพี่น้อง โพดโพ ครับ ครับ โอ้ย พี่น้องเอ้ย ดอกงามครับ เบิ่งแน่ครับผมพี่น้อง เห็ดหมู่เดียวได้เต็มตาเลยครับ นำพี่ฮอดดินอีกเด้อครับนี่ครับ มันหักบานครับผมพี่น้อง เห็ดคันมามื้อวานนี่สิได้ดอกแบบพอดีเลยครับ แบบมื้อวานนี่ที่บ่าวบอยเก็บนะครับ มาเก็บอยู่ดงวัดป่านะครับ ดงวัดป่า แถวบ้านบ่าวบอยนี่แหละครับผมพี่น้อง บ้านหนองเม็กครับ วัดป่าบ้านหนองเม็กครับ ตำบลหนองช้างใหญ่ อำเภอม่วง 30 นะครับ แม่ๆ เข้ามาเป็นกำลังใจกัน อย่าลืมกดไลค์กดแชร์ให้ลูกหลานนี่เด้อครับ เดี๋ยวไปเบิ่งนำกันอีกครับผม ครับผมพี่น้องครับ สำหรับคลิปนี้บ่าวบอยก็ขอเอาไว้ส่ำนี้ซะก่อนเด้อครับผมพี่น้องครับ นี่ครับ กะตาบ่าวบอยครับ กับพี่ฮอดดินครับ หาร่วมกันครับผมพี่น้อง ครับ ผมได้พ้อหมู่หนึ่งจบเกียร์ครับผมพี่น้อง พ้อหมู่บักใหญ่หนึ่งครับผมพี่น้อง กะตาพี่ฮอดดิน กะตาพี่ฮอดดินก็ยังมีอยู่ครับผมพี่น้องครับ ก็ยังมีอีกอยู่ครับผมพี่น้อง ขอบคุณพี่น้องที่ติดตามรับชมนะครับ บ่าวบอยสิเฮ็ดเป็นสอง EP หลังจาก EP นี้แล้วนะครับ ก็สิพาพี่น้องไปรอเบิ่งอีกนะครับผมพี่น้องครับ หาลางเทื่อนะครับ ได้โชคได้หมานครับ พ้ออีกหมู่หนึ่งครับผม เดี๋ยวฝากติดตาม ฝากกดไลค์กดแชร์ให้ลูกให้หลานนี่เด้อครับ สำหรับคลิปนี้บ่าวบอยก็ขอเอาไว้ส่ำนี้ซะก่อนครับ พบกันคลิปหน้า ขอให้พี่น้องอยู่ดีมีแฮงครับผม สวัสดีครับ